一个人多吃酒了，勿是好事体，叫酒能误事。神弹子韩林么，今朝就是这个。昨日一夜天，镖局里向吃得酩酊大醉，今朝有点糊里糊涂。因此听仔家小一面之言，当仔结拜兄弟周斌调戏家小，用武之辈，虎头浪向拔宝剑预备杀，迎秋的娘得到消息，不是，那么周斌赶出去算了，那么没办法，关照童儿小二过去赶。不晓得个童儿旁观者清，伊晓得周斌读书人，搿个相公好，不可能干啥坏事体。那大爷今朝吃醉酒了海，问为啥个理由，韩林只说四个字：方巾事发，小二官也不晓得。没办法，到书房间里，搭周相公讲。大爷叫倷滚，啥个事体？是方巾事发。周相公见他面孔来得皱生，动而不动。周相公啊， 小儿， 到底啥个方巾事发？我到现在还勿弄清爽，倷讲点拨我听听啊哈。 哎呀，此事事关重大，不能讲与你听的。 啊，我的两面卖关子，侪是半吊子。 哎呀！闻听此言，顿时间，真是要人儿疯不定。三三今日已非我，胜过黄蜂飞上阵，我浑身有口言难说清。啥物事啊？明明嫂嫂调戏我，今朝反咬我一口，说我调戏倷呀？哎呀，勿，我要搭阿哥讲讲明白个。哎呀，七妹，我昨与哥哥已明白，他们定是怒不可遏发雷霆，谁知清风上流冰，血溅楼台也杀气生。假使我搭阿哥一讲，阿哥个脾气啊，必要冲到楼浪杀脱嫂嫂，嫂嫂一死，阿哥要抵命个。杀人偿命身国法，一记杀当前不提亲。家破人亡我怎生心？阿哥一死，后家帮我也哭煞，伊个儿子急煞，一家人家马上完结哉。我是个读书人，我哪可以害脱别人家一家人家呢？再说，伲母子个性命，须得阿哥韩林救个，我哪可以恩将仇报呢？我哪可以恩还勿报，反而害脱阿哥一条命呢？勿，我是读书人，我绝对勿能做搿种事体。搿么勿讲，勿讲，难听点我吃搿种冤枉疙瘩，周斌望向如香。啊！我为仔保全阿哥个性命，为仔保全阿哥个一家人家，我情愿吃个冤枉个当。阿哥啊，阿哥，我搿个姐姐，还是报仔倷个恩哉。报却还有他乡 周见那小儿一旁一泪淋淋。小儿，想今日此事与你无关，你因何要流泪呀？ 周相公啊，倷个闲话勿肯讲了海，我看得出，我哪能难过，看看你气。 既然如此，与你再见了。 周相公，今朝大爷吃醉了海，勿知啥场化听得来个闲话，当然勿好叫倷走。周相公啊，倷有闲话勿肯讲，我勿是逼牢倷必要讲，大丈夫叫来清去白，倷来得清清爽爽，走还要走得明明白白。倷阿有啥闲话当面难为情讲，我搭倷做一不同样，让伊晓得倷周相公哪样子个人。 哎，一听搿两声闲话对个，我走么走，总要让阿哥晓得我到底是哪样子一个读书人啊。当面讲勿便当，托小尼姑打一个口信，打勿着呀。小儿，既然如此，有劳小儿在哥哥跟前诉说我，周斌母子多亏恩兄相救，待我之劳，受谢一生。 用勿着个，谢点啥介？倷救过倷性命，倷待俚也勿错啊。倷出去保镖，搿家人家侪是倷辣海讨，倷儿子个书呒拨人教。倷周相公松江才子教俚儿子个书，一分拿俚一个铜钿，谢点啥？大不脱皮，倷搿个有啥脱皮了脱个？ 为有我家侄儿，我走之后无人教读，定要另请高明的先生教读才是。 对呀，倷来听听看呢。倷面孔一板一板，叫别人搞滚。倷看周相公，哎呀好，爸爸只会想着倷儿子个书呒拨人教，关照倷另请高明先生，再教伊读书。实梗好个人拿俚赶出去，倷真正昏脱个哉。 啊，小儿，唯有两句，你要牢牢谨记。 周相公倷放心，虽然底下人记性蛮好，倷尽管讲，我一字不漏，主意不动。 你与哥哥言道，路遥知马力，日久见人心。 一句也听勿懂。朆读过书，呒不学问个呀，肚皮里勿有道盘。周相公搿两句哪哼讲法？ 路遥知马力，日久见人心。 我听出来了，听出来了。 哦，哦，哦。 路遥知马力，日久见人心。 是啊。 搿两句句子文言句子吧？ 是啊。 周相公，倷大爷用武之辈是个匹夫，哦。呒不资格。我听出来，我解释拨倷听。 哦，好啊。 我才懂得。 哦，哦，哦。 路遥知马力么，大概骡子摇一摇，知了马会得立起来个的。 哈！ 日久见人心么，日头一久，大概看得见人心啊的。 啊，去去去去！周斌对俚望望，倷讲这个怎么这么认得呢哉？不过勿碍个呀，阿哥听仔俚总归明白个。你与哥哥讲就是了。 你说这，我主意拨了大爷。 哎，小儿，与你再见了。 哎，周相公，倷覅怕难为情。 啊？ 我现在现在出去身边还有铜钿了海。 哎呀，身无分文。 一钿也呒不。相公啊，倷一钿也呒不，倷哪哼到外头去？倷走勿开路个啊，勿是吓倷呀，蹲辣屋里向呒啥关系，到外头坐也坐的，立也立的，走也走的，听书还要书的。 哦， 倷呒不铜钿，倷哪外头去呢？相公妹妹，我晓得倷是讲父亲父亲，这一个丈人，我也比倷穷。倷到外头弄尴尬，请倷等一等，我虽然底下人，该搭做仔大年人，我有2两银子积蓄。我到里向去拿出来，我送拨倷周相公，哎呀，相公啊，倷拿仔我银子，倷同我争口气，用功精读，将来到京里向得中头名状元么，倷带个知县官拨我做做。 哈，啊，去去，想这官是不能带的。 这个数字再好带过，别人家买馄饨还带阳春面了他。 不是了。 周相公，我勿是背要做官，我做仔官第一个得倷出去。还有人吃官司。 哦，要吵哉。哎呀呀，小儿，多谢你的美意，想我乃堂堂昔日兵部公子，鸿门弟子，怎能拿你的银子？ 倷实梗讲，讲仔身份是，我个铜钿倷是勿好拿哉。我虽然底下人，给2两银子，倷虽然穷，身份两样，当初兵部公子，现在松江才子，鸿门弟子，出名孝子，虽然勿给银子，我要死只面子。 哦，谢谢，与你再见了。 搿么相公倷自家保重吧。相公倷最好。勿，相公，我慢慢叫回来寻倷个。一个大小囡哩，看得出周相公有闲话勿愿讲，搿桩事体办大。不要说周相公到外头要弄僵，所以后头吐一句，我会得来寻倷个。做啥？该搭做梦啊！外头生意到外头寻周相公讨饭不要养活哩。老实说，搿种读书人书包会得翻身，将来到京里向得中头名状元么，挨着哩就是贴身二太爷。状元官家拜相人回到松江么，家家人家拜客，该搭韩林搭非要拜，我旁边韩林骂脱两声出出气。伊倒是个打抱不平的个。看周相公抱，眼泪揩一揩干，回到该搭，大厅浪向看韩林坐好了海，伊一肚皮个气。立到韩林旁边，独当对伊看，响也勿响。韩林对伊望望，倷碰着点啥了？啊？去仔半日天刚刚来，到门前响也勿响呀。小儿，有何不响啊？精神勿好，伊啥里精神勿好？可曾将周斌赶我出去？够脱的。大爷，倷是该两个铜钿，要拨人家来就来，要拨人家走就走，拨人家没办法哇，倷叫伊跑么只好跑哇。啊，大爷，拨人家看见倷铜钿多，拍倷马屁，我倒勿在乎这个。大爷，慢慢叫张老乡请倷解决，倷欠我铜钿，请倷付一付。我欠倷铜钿，结清爽，答。倷有铜钿，另外用人；我有铜钿，我自家去做生意，呒不铜钿，再去寻主人。啊，何意呀？为的呢，生意大家中国人用勿着翻译个，搿个啥个闲话讲？不做了，不做哉，好，请那边来。跑么跑，等歇倷来结账。周相公临跑个辰光，还有几句闲话要注意拨倷听。真呀，一讲，一，从前受过倷个恩，关照注意谢谢呢。哼，啥人要你谢？你周相公跑脱之后，小主人个书拨人家，请倷另请高明先生继续教读。假仁假义，那是侪勿好哉。三，有两句警句，哦，怎样一讲？搿个两句叫啊，叫什么？要发个侪忘记脱了。肚皮里呒不道步，刚才是抢记，心里一气，嘴里讲仔点闲话忘记脱的，对个。搿两句警句说拨倷听，倷也听勿懂，啥个意思我晓得。怎样？就是炉子摇一摇，猪了马会得立起来，实在一句看得见人心啊，懂。搿个啥个闲话讲？那炉子摇一摇，猪了马立起。哈哈哈哈！可是炉摇猪马立，实际几人心，倒看勿出匹夫还有两来心，放个屁！炉摇猪马立，实际几人心。周斌啊，倷勿说搿两句说话倒也罢了，说仔搿两声说话，倷想撇清自家，倷周斌啊，哪个人将来我会晓得个，我倒吃准倷条线，我告诉倷。假使有出入，应当来寻过来，得我评理，或者得我吵，那么呢，作兴到里向还有精神。倷自家勿来见我，关照童儿带个口信，倷呒不面孔见我。童儿讲倷倒勿好意思，那么说个两句说话，我到底哪个人做将来会得晓得个？到这一个落场势。嘿，这是后头我的实梗想，与他比了。哼，周相公临别个辰光讲仔实梗许多闲话，有情有义，倷呢口轻飘飘，与他比了，好在都要看出来哉。回到房间里，预备等韩林来结账。韩林阿来勿来？用生勿是用熟，搿个童儿好。但是我勿能够得倷讲清爽，倷也提醒我，高兴哪还可以拿倷留了屋里？过一眼让倷去平地，落点口风拨倷听听，那么继续仍旧做下去。但是现在韩林尴尬，到哪搭去？暗里一夜天勿好好叫困，回到楼浪歇息，但是勿敢上楼。下楼辰光自家讲个，杀脱周斌再来见倷家小。现在周斌勿杀，只怕到上头家小气头浪向问我讨周斌个头，事体反而弄尴尬。罢！周斌赶出去了嘿，倷个内书房空了嘿，先到周斌房间休息一下吧。所以韩林到周斌房间里和衣而睡，搿个一会困得着，要困到夜里向，该来就大太监来打俚，那么刚巧是。 再说周斌，等到踏出韩家里向，那么觉着小尼姑闲话有道理。一个人到仔外头，坐也坐的，立也立的，老古闲话，出门上当小鸡的的，自家身边一个铜钿也呒不，真是囊头空空，那叫我哪弄法？再说松江城里无亲无戚，这个丈人为一表穷也拉我昏了哟。想到个浪，一个人毫无目的，眼瞪瞪，眼瞪瞪，独自望准前头走。唉，这便是何事好哦。老虎。勿晓得冤家强盗还要火烧坟堂，要杀脱伲母子个性命，去打个韩林啊！保镖经过，一粒弹子打退强盗，救仔伲娘儿子个性命。幸得恩兄有份情义，方能的是梅水云川巴水。那只偏遇恶杀人非礼，他说为心阳光被门风。我一小说巴上风。都是听信谁言，将我说，我在谁身前什么明明嫂嫂调戏我，反咬我一口，阿哥听信谗言，现在拿我赶出来。我是个读书人，我是个秀才呀，身在搿种不白之冤，我有啥个面孔见人呢？我活辣世界上做啥？唉，有得实梗活，我情愿死个。哎，真是生不如死，难道是我必有一死命归空。想得死，还是死仔吧。死仔反而干净，反而清爽，反而说得明白。但是因为这王世华，眼瞪瞪，眼睛人定洋洋，牙齿一咬，拳头一捏么，打！ 哎呀，不好！一个人看得清清爽爽，啥人？高英雄大枪决。前两位老听客听过个侪晓得，搿桩事体别人家勿晓得，只有大枪决侪明白。因为山东赶到松江，预备得韩林，搿一个朋友夜访韩林，昨日子到夜里向，勿看见韩林，就看见韩林家小调戏周斌的事体。因为周斌好，杜鹊桥帮忙拿韩林家小吓退。回到来往里面想想勿妥当，勿要搿个女的调戏拨人反咬一口，勿放心的，今朝特地来打听消息。刚巧看见韩林回转来，夹仔一歇，周斌眼哭盈盈，出汗，该么杜鹊桥一望，哎呦，不好！赶出来。韩林啊，韩林，我当倷一介英雄，山东赶到松江，预备得倷拜个弟兄，结一个朋友。万万想勿到，倷个男人都来小人。只听家小一面那个说话，拿周斌赶出来了。勿晓得周斌暗吃了个苦头，搿个火嘎啦啦吊起来，恨不得马上进去打韩林，拿搿桩事体说清爽，但是一看周斌的神态不好。做啥？周斌神态发呆。眼瞪瞪，眼瞪瞪，毫无目的，是个往前头跑嘛。哎呀！读书人想勿开，命运有关。阿会得去寻死路个？杜鹊桥勿放心，韩林跑勿脱个，早晚总归寻得着，可以得俚算账。先保护倷周斌要紧。倷地方去处，我看一看，啥地方，再来打韩林，叫俚磕头一拜才认错。倷要寻死路个，我要救倷。倷勿去处，是了我来往里，我来养倷。所以杜鹊桥注定当年头，隔开一段路，那种远着。看周斌毫无目的往前头去。到啊，我要荒郊所在，只看见啪，一定现在啪，啊，哎呀！寻死路了。啥寻死路看得出个，看得出个。有两样，一，看见周斌人眼瞪瞪，眼线人定洋洋。第二声，啪！搿个两个并了一道，都是要寻死路。寻死路个人侪辣讲，人发呆，眼线人定洋洋。勿论周斌明朝辰光个人，直到现在倷去看好，搿朋友寻死路，或者投黄浦，总归到黄浦滩半边人眼瞪瞪，眼线人定洋洋。喏，搿是寻死路面孔。想到阿模样，想勿通，啪，咚，下去。侪辣讲，人发呆，眼睛定，倷阿看见搿朋友寻死路，面孔活络得了，眼睛嘟噜噜，四面走得走到黄浦滩旁边，到底下头蛮好白相，去白相相，咚咚，呒不个钟13点了还。第二个啪，啪是出口实讲句，啪到板是大事体。啪，拼仔嘛，啪，死仔嘛。想是听得吧？两看见书场门口笃笃转，前头转，转到后首里，啪，听脱位书吧，用勿着个，没几钿，昨天也罢了他。现在看周斌眼线人定洋洋，人眼瞪瞪，啪，哎呀，要死！那么杜鹊桥紧张，勿知哪哼死，倒有主意，因此全神贯注地辣看。 周斌啪是出口么，万事全，是死脱仔吧？哪死法？对四周围一看么，哎呀，今朝我个死日是到哉。不知不觉走到黄浦林，自家屋里个坟堂到哉。哎，总算一落归根，我死呀死了祖坟浪向。但没吃，关门一记口大树，让我上吊死吧。眼睛过来到大树下头一看，有个土墩墩，人立到土墩墩浪，哎呀，树枝高还是搭勿够，搬几块大砖头搭一搭，人立到砖头浪，夜里死脱，搞下来，啥叫死脱呢？现在说起来是妖道。是他头浪扎了，也是挥上去，我屁屁个，挥来挥去挥勿上，只拿块小砖头，是他头浪接一接，扎了小砖头，沿着搿根丝绦，望准树桠子浪嘚儿一挥，头扎了抽下来，两个头打下一个结，双手抓住生死跪。啥叫生死跪呢？就头摆辣外头是生，头探到里向就是死呀。哎呀，母亲，不孝孩儿，与你来世再见了。哭仔一声，狠一狠心呐，拿头往里向嘿一探，两只脚一伸，砖头哈啷当跌到地浪，人望准前头，头，是啦，荡出去哦。 哎呦，周斌难过哦。就是上吊死比其他死好好叫难过。白相死难过1万，上吊死难过10万，白相死难过10万，上吊死难过100万，搿个难过，我老勿出难过，那么到底哪哈难过？搿个我也朆死过。我哪能晓得难过？有一点肯定，可能啊，听客有两个晓得，就是真正吊杀个人啊，伊两只大胖背青。哪会得听你难过了自家拍青脱？没了还讲真的，就是一个人搿个里向吃到仔分量了，伊两只手举勿起。假使举得起个说话了，我可以保证天下世界绝对勿吊杀个人。哦，难看得了，会落下来吧，勿会死个人。搿个里向吃到分量，两只手举勿起，伊搿个死勿是马上死，一气过十过，踢得必脱，那么真正断气四五分钟模样。搿个难过比闷杀还要难过。死么勿会马上死，难过么难过，手么举勿起哉，喊么喊勿出，脚么踏空哉，那么伊饿了哉，饿了死，饿了死，饿了死，所以大胖来拍青脱个。真的，周斌现在躺等到吃分量，胖人荡出去啊，难过，喊喊勿出，眉头荡一记，嘟儿，大家又看得清清爽爽。哎，实梗一个英雄，叫啥眼泪啊，夺眶而出。好啊，周斌啊，周斌，我读书人见得多，朆看见哪个种读书人。嫂嫂调戏倷，阿哥冤枉倷，我倷赶出来外头勿说话，嫂嫂阿哥半句说话，宁可广普林上吊死。为啥？倷勿愿意事体弄大。等到事体出帮，倷上破后来，弄忙杀家小，事体要弄大，因此倷宁可自家死。后林呒不弟兄之义，后来会想到弟兄的义气，大家就哪勿感动？对后家里个方向看一看，后林啊，后林，该是实梗好个兄弟，我要拿了狗里我里赶出来。那么引去的我跟到该搭，非洲回去。当然我来救，我来救到柴房里向，安慰倷放心，搿桩事体有我说清爽。对，想到我让胖鱼来跳过去，拿便当脚浪向一搭头晃，谁可以透出来？勿晓得大跳刚巧要想跳，来不及了。只听见外面大路浪哈啦啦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 ，赶路啊，赶路！大家一看，哎呦，不好，啪，往石碑一扑。过来个啥等样人呢？大家一看，认得个山东孔店山四个强盗大王，搿大家还是结拜弟兄。伤心于事，于是忠，于是孝，于是节，于是义。搿个世界里，山东做强盗，劫富济贫，山东大家得里都蛮也好，这个人都为啥体勿碰头呢？有道理。哎呀，四个讲的话，你到下山东到松江大概来杀韩林来。哪能哩？山东个强盗叫啥？看见韩林必杀，因为韩林江湖保镖，强盗劫镖人，拨勒韩林杀脱个很多。自家头讲头讲的，上了当。那么既然你都还要来寻那韩林，为啥体勿碰头一道去打？哦，大家讲勿欢喜，英雄要一个对一个。而且我勿是马上就杀韩林，因为你是英雄，我打听明白，我预备搭你交朋友。该桩事体韩林做错，我要说清爽韩林是个认错，磕头赔罪，搿个人还是好人。高头蹲辣旁边说勿清爽，一旦犯了事体弄僵，因此怕先判一判，让到过去我再去救周斌，推扳一歇歇辰光，勿要紧了。所以大家就怕暂时判一判。总体讲，到四个高头，啪，路过该搭么过去的，勿晓得四高头到该搭立定了。搿个四高头到该搭松江来啥个事体？两桩大事体，一桩的确来杀韩林的。听其他死脱强盗个家属讲，韩林还勿好，那还勿好，因此来寻那韩林。第二个到松江来帮忙一个恩公，啥人恩公呢？就是唐空的周斌周相公。哪哼道理？因为这个书前头还有一段，四个讲头，覅看看讲么讲。爷活勒浪个辰光叫于世伟，做大官个，勒浪皇城里向，四家头侪勒皇城里跟爷。拨勒奸臣陷害，要满门抄斩，四家头背仔娘逃出皇城，逃到松江投奔娘舅，结果娘舅死了，四家头银子用光，娘杀了背心浪向。搞得呒不铜钿买花盆，跪了街浪向，就成人君子，爱上四口棺材。别人家看见蛮动听，多点铜钿，何至于是谁巧周斌路过。搿辰光分班了后头，还是住了坟堂里，苦得不得了。今朝实在呒不办法，娘关照俚碰头丈母娘去借点公事之本，借着30两银子，开开心心回转去，路过该搭看见实梗一桩事体，读书人走勿脱。我穷穷穷，还是辣家乡地方，俚笃四家头作孽，搿么哪哼呢？帮助点吧，一摸30两银子全部资助。当时看得呆脱仔，问尊姓大名，周斌勿肯讲，走仔，问旁边老百姓，问旁边老百姓讲，搿个人自家穷得不得了了，实梗长实梗短，哦，讲得非常感动。背后跟到坟堂跟首，周斌进坟堂么讲得两滴眼泪。恩公啊，恩公，该趟买棺材呒不办法，只好用倷铜钿，将来偿还倷新房子。就拿搿30两银子等娘买棺材钿，回到山东预备做做事体，我再种种地。路过山头，当一声炮响，一批强盗。来强盗跳，高头看见强盗，非开心做啥？本到穷得哒哒的，呒不强盗抢，我来抢强盗吧。只有俚想得出，杀脱强盗，那么做强盗大王。三年下来抢我们是这个漏洞，想了恩公穷，搿个是特地来报恩，顺带便杀韩林，所以四家头每人肩胛浪向一个黄布包，侪是金银珠宝。当当当当当当，赶到该搭松江，赶到该搭广普岭，看看地形差不多哉，哎，那还不问到，杀脱哉哟。所以看下来，预备门生么看到个要，有人上吊不好，拉路攀过来，要进去。讲的吧，进门呢，拿脚一推呀，立勿动，吓昏脱的。两只手望准上吊旁边，脚浪向攀一个，不要，不好上吊，快点下来，嘿！要死快着，上吊拉脚就是讲头做得成。好好拨你拉一拉着，周斌勿死也要拉煞。那么周斌暗出毛病一份，难道你会得分析呢？两点原因。一，刚才张宏志同志辩得清清爽爽，周斌上吊是腰里向丝带，搿根丝带是丝做的，丝个样么有滑的。周斌勿懂，打结个辰光打了头头了，他吊上去吃了分量，搿个结哇啦哇哇啦哇哇到边边了，不要讲搿个汤一杯嘛，搿个结滑脱个。所以分出毛病，你顶顶要紧。那听客可能晓得，有种上吊救得活，有种救勿活。啥个道理救勿活呢？实际上，同样上吊，搿个两根绳上去啊，有两条路线。一个是耳朵背里上去，十个死十个，没办法救。实际上，像耳朵背里有两根动脉拨伊切得瘪脱了，大脑缺氧，搿个没办法救。还有一种虽然吃了分量，伊搿个两条线辣浪耳朵外头上去，救得快点，勿要紧，勿出毛病。啥体？耳朵外头没搿个动脉个。周斌奔到石梁吊上去，哭一声娘，碰头抬一抬，娘啊，与你来生再见，一放么两根绳，耳朵外头上去。搿个结空呀，但是吊了一些，下来个辰光么，倒是危险。抓一下，这，哎呦，噗，背心下来，勿好，烫，头吹上去，砰，一托，晃，移过来一看，侬讲东西要出来。哎呦呀，哎呀，这要死啊！这个王八蛋是大恩公，谁是恩公周斌？搿么你好生去晓得，他地上放一放，上吊下来，你要自己晓得，这个恩公先生，恩公先生。刚才啊，这气是嘴巴对嘴巴这气，讲都勿动气，气个呀。为啥？一，刚才吊上去，吃大堆分量，只不过撅口气。你讲到年纪轻，中气足，吹出来个风特别大，特别过的吹进去，特别的吹痛了以后，突然的恩公先生啊，恩公先生哟！哎呦，我吃了这大心了外面了，哈哈哈。突然的恩公啊！ 周斌奔到哇啦哇啦一喊么，总算悠悠苏醒。眼睛张开来，对四面一看，只看见一只只五颜六色个面孔呀！哎呀，我死个哉！里头侪是阎王派得来个小鬼呀，来打我去个，就四位鬼来 哟！要死个打我差哟，自家晓得面孔难看哟。大恩公啊，你不认识呀，我们把你救下来了，大恩公。 哈，啊，是我分析呀，我一动我救下来的。哎呀，实梗说起来是我救命恩公啊！哦，原来是恩公。 哎，这个大恩公。 恩公。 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 哎呀，好个，大家恩来恩去，恩勿清爽个了哇。 是啊。 这个大恩公啊，你个恩了前头，我要叫你恩公，你改口。 哦，搿我见多少家？哎，小弟叫你们什么啦？ 哎，叫我啥个嘛？ 啊？ 叫我啥个嘛？ 什么啦？ 讲都勿懂称呼，叫我啥个嘛？ 叫什么啦？ 叫我阿姨吧，你要死的了，能叫阿姨吗？那么叫我仁兄大人吧。 哎呦，哎呀，勿叫仁兄大人，我叫声仁兄就可以哉。啊，仁兄。 我大恩公。 仁兄。 你还认得我们了？ 不认识。 哈哈，三年前头实梗长实梗短，我老娘死脱，没得银子买棺材，邻居搭你拨我30两银子，谁认们呀？ 哦，我说的是你的啊。哦，原来就是恩公。 别客气，这个大恩公。 是。 隔开3年，觉得一次我们特地赶到松江八王里，预备谢你的恩的。 哦。 寻来寻去寻勿着，寻到该搭，你到到前吃的上吊到桥了。 哎，搿个有啥巧叫？是啊。 那么让我，你上吊总心里不开心的上吊。 哦，你聪明个，难得这不开心的上吊个，真是。 当我啊，啥人欺瞒了你讲，我们你报仇。 不晓得你啊。阿哥当中有用都说出来个了。哎呀呀，多谢仁兄，没有人欺负小弟。 当我你不要慌的了，你讲么子呀？ 没有。 我恨杀个五祖强盗了。 哎呀，不灵，这强盗是指出来的，哎，真的没有呀。 当然呀，这个，那么当我你府浪是个啥样货？ 哎呀呀，我是无家可归的了。 哎呀，那么这样的，我都是吃了派来的，我天天一口的好啊。那么高东高东，你都来得正好，本当要保举兵，也要去当后人，一个人难可以分身。你都来得再好吧，我周斌就下来，周斌有你都保我出空身体去当后人，对，走啊！啪！那么我恰恰要弄当人台子，何为继续？